every smile, your every hello, Congratulations. Thank you. every hand that you lift, you make a difference. Every step that you take.佢對人人都好好㗎。其實佢對我都幾好喎。好，計到呢度啦，有冇同學知道個答案係乜嘢？2567，2567，1567，1666。我諗我有少少鍾意咗佢啊。唉，好苦惱啊！究竟做聆聽先啦，定係做綜合先呢？計時器咧？哎呀，係喎，唔記得計時器添，等我去攞。聆聽先。其實聆聽同綜合係可以一齊做㗎，不如我哋做埋個小息啊！喺我呢幾十年嘅求學生涯入邊，我好少企定定響度，得定定響度，更加冇幾可會話硬定定咁樣坐定定喺度。不過遇上兩大文學宗師，我就幾大都會企定定響度，得定定響度，坐定定響度，乜都唔使做。梗係唔係啦，仲要抄筆記。呢啲啊，今個禮拜嘅 weekend 功課嚟㗎。咁多？係啊，好，我而家落去攞啲嘢先啦，你哋做住先啊。咁難㗎？點做啊？豈有此理！豈有此理！咩豈有此理啊！而家邊個考會考啊？而家你考會考，又我考會考啊！你應該話豈有此理啊！功課少啲，我哋就冇咁忙啦。唉，如果 Miss 偷出啲測驗卷易啲咪好咯。我會考慮下㗎。我就梗係想Miss偷教多啲答 GDP 嘅技巧啦。多謝你哋嘅意見，你哋嘅諗法對我嘅備課好重要㗎，唔好猶豫啦，發表一下你哋嘅意見啦。詳情請到 www.imsc.edu.hk 查詢。要高分做到 top 就求 A 答。最緊要係有 A 業就唔使煩。點會做錯問題唔洗手？Yes！測驗時間完結，立即停筆。等陣先，寫埋呢幾個字先，爭少少啫，爭多啲咋，爭。
就對一對卷。卷上面嘅第一題咧，就應該係同學就特別留意咧，就應該係重點喺後邊，而唔係喺前邊。咁開心做乜嘢啊？全班都坐晒，仲咁開心嘅。上梁老師同蘇老師嘅中史堂，真係錯咗都咁開心。Take this opportunity, I would also like to thank Mrs. Christine Richmond on behalf of Class 5A. Your teaching in oral English was very useful to us, and we appreciate a lot for all the effort you have put on us.